오늘은 로스에 왔습니다. 여기는 집수리 하는데 필요한 모든 재료들이 있는 곳입니다. 한번 안으로 들어가 보시겠습니다. 라이딩 나무가 스페셜 발류 해서 5,899원. 5,000 하나로 600만원? 600만원 정도 되겠네요. 많은 라이딩 나무 있고 가루네 꽃들 많이 있습니다. 이 예쁜 꽃이 18불 98전이네요. 우리 쿠퍼도 여기 왔어요. 아이 쿠퍼, 아이 look at you. 와, 이건 바베큐급이야. 이거 가지고 통돼지는 거 맛있겠다. 토네도가 오면은 이 속에 들어가면은 와, 오클라호마는 자주 토네도가 오거든요. 그래서 이 속에 들어가면은 아주 안전할 것 같아요. 전부 다 되네요. 그러니까 it's like yes, lights. Look at the Cooper. That's so cute. Oh yeah, okay. 밖에 페리오 퍼니처가 1,500불이네요. 저기도 왔다. 하나도 저기. All kind of plants right here. 오늘도 산소 같은 하루 되세요. See you soon. Bye bye.